బైక్ సడన్గా ఆగిపోతే ఏం చేయాలి? బైక్ ఉన్న ప్రతి ఒక్కరూ తెలుసుకోవాల్సిన విషయం ఇది. 2 ప్రాబ్లమ్స్ ఉంటాయి. అవి ఏంటో ఇప్పుడు మనం చూద్దామండి. దీన్ని మనం బయటకు ఓపెన్ చేసి లోపల చూద్దాం. దీన్ని బయటకి ఓపెన్ చేసేద్దాం. ఇప్పుడు దీని కింద ఓపెన్ చేసి చూద్దాం ఏమైందో. ఈ క్యాప్ మనం తీస్తాం. ఇంట్లో ఉన్న పెట్రోల్ జాగ్రత్తగా పక్కన పెట్టిన పక్కన. తర్వాత మనకి ఏంటంటే పెట్రోల్ ఓపెన్ జెట్స్ని కడడానికి యూజ్ అవుద్ది. ఇప్పుడు మనం జెట్స్ ఓపెన్ చేసి చూద్దాం. ఇవ్వండి, ఇవే జెట్స్ అంటే ఈ జెట్స్ అంటారు. ఇది ఏంటంటే ఈ డొక్కులో ఉంది కదా వైట్గా, ఇది మనకి పెట్రోల్ కార్బొరేటర్ ఫిల్ అయిపోయినప్పుడు, మొత్తం కార్బొరేటర్ ఫిల్ అయినప్పుడు పెట్రోల్ని ట్యాంక్ నుంచి రావడం ఆపుతుంది. ఇది ఇక్కడ పిన్ ఉంది కదండి, చూడండి ఇక్కడ పిన్ ఉంది. బయట తీసి చూద్దాం ఆ పిన్నే, అది ఎలా ఉందా ఇక్కడ. ఇదే చూడండి, ఇక్కడ రబ్బర్ వాచ్లో ఉంది కదా, చూడండి బ్లాక్గా, అది రబ్బర్ వాచ్లో ఇలాగా పిల్లో కానీ మీద లేస్తుంది, దాన్ని నొక్కి పడుతుంది ఇంకా పెట్రోల్ కింద రాకుండా. ఇది చేసే పని, అది చేసే పని. మనం జెట్స్ ఓపెన్ చేసి చూద్దాం ఎలా ఓపెన్ చేస్తాం. వీటిని జెట్లు అంటారు. చూడండి చిన్న హోల్స్ ఉన్నాయి వీటికి. ఈ చిన్న హోల్స్ ఉన్నాయి కదా, అవి క్లోజ్ అయిపోతాయి స్లడ్జ్ వల్ల, పెట్రోల్ వల్ల, నలకల వల్ల. ఇప్పుడు వీటిని మనం క్లీన్ చేద్దాం. ఎలా క్లీన్ చేయాలంటే మామూలు పిన్స్ కానీ ఏమైనా ఉంటే హోల్స్లో పెట్టి మామూలు లూజ్ చేయండి. పెట్రోల్లో పెట్టి పెట్రోల్లో నుంచి అప్పుడు క్లీన్ అయిపోతాయి. అప్పుడు పెట్టిన తర్వాత లాస్ట్ని గాలి వదండి, ఎయిర్. ఇవే జెట్స్. ఇప్పుడు మనం ఇవి చూడండి, ఇవి హోల్స్ ఉన్నాయి కదా చిన్నగా, అవి క్లీన్ చేద్దాం. పిన్స్ ఉంటే పిన్స్తో క్లీన్ చేయండి. ఇప్పుడు ఇదైతే క్లోజ్ అవ్వలేదు. ఒకవేళ క్లోజ్ అయిపోయి ఉంటే ఒకవేళ ఈ పిన్ మీదండి, ఇక్కడ ఈ పిన్ ఈ హోల్ మూసి ఇక్కడ మన నోటితో గాలి వస్తే క్లీన్ అయిపోతుంది. ఎందుకంటే బయటకు వచ్చేది కదా, లోపల నాట్లు బయటకు వచ్చేది. సరే, క్లీన్ అయిపోయి మళ్ళీ లాస్ట్ మనం ఎలా ఉన్నదో అలా దించాలి. ఒక్కొక్కసారి చోక్ స్టక్ అయ్యి కొంచెం ప్రాబ్లం ఉంటుంది. ఏంటంటే అది సైలెన్సర్లో ఫైర్ అవుతుంటుంది, సౌండ్ వస్తుంది, పెద్ద సౌండ్ వస్తుంది. అది ఎలా క్రియేట్ అవుతుందో ఆ ప్రాబ్లం అనేది, దాన్ని ఎలా సాల్వ్ చేయాలో ఇప్పుడు చూద్దాం. మనం చోక్ని బయటకు ఓపెన్ చేద్దాం. ఇది ఏమవుతుందంటే, దీని ప్రాబ్లం ఏంటంటే ఒకసారి మామూలుగా స్టక్ అయిపోయి దీన్ని యూజ్ చేయక చాలామంది సాధారణంగా యూజ్ చేయరు. యూజ్ చేసినప్పుడు ఏమంటే స్టక్ అయిపోతుంటుంది. మీదకి లెగుస్తుంది పిన్ను అనేది అలా మీదకి ఓపెన్ అవుతుంది. ఇలాగా మీదకి వెళ్తుంది మనం లాగినప్పుడు. అప్పుడు దీనికో ఫ్రిక్షన్ లేక ఇంకా హార్డ్ అయిపోయి అలా మీద వెళ్ళిపోతుంది. కింద ఏమవుతుందంటే ఫ్యూల్ అనేది ఎక్కువ వెళ్ళిపోతుంటుంది ఇంజిన్కి. అప్పుడు సైలెన్స్లోంచి ఫైర్ వస్తుంటుంది. అది ప్రాబ్లం. అప్పుడు దీనికి ఏం చేస్తుంటే కొంచెం ఎమరీ పేపర్తో దేనికన్నా స్మూత్గా ఎమరీ కొట్టేసి కొంచెం ఆయిల్ రాసి మళ్ళీ ఎలా ఉన్నది అలాగా యాస్టిక్ బిగించేసేయండి, సరిపోతుంది. దీన్ని ఎలాగే తీసుకుని మళ్ళీ అలాగే యాస్టిక్ దీన్ని పెట్టేశాను. నెక్స్ట్ దీని క్యాప్ కూడా మనం వేసేద్దాం. మళ్ళీ మన కార్బెట్ని ఎలా ఉన్నదో అలాగే యాస్టిక్ బిగించేసుకుందాం. ఇప్పుడు ఇంకో విషయం ఏంటంటే, అప్పుడప్పుడు బైక్కి అటు సైడ్ కానీ పడిపోయిన పెట్రోల్ ఓవర్ అయ్యి స్టార్ట్ అవడం మానేస్తుంది. ఆ ప్రాబ్లం ఎలా సాల్వ్ చేయాలంటే, ఇప్పుడు ఇది కదండి, ఇది డ్రైన్ నిప్లో
దీని ఏముందంటే తీసుకుని వచ్చేసి అనుకోండి, దీంట్లో ఉన్న ఓవరాన్ పెట్రోల్ అంతా వెళ్ళిపోద్ది, బయటికి డ్రైన్ అయిపోద్ది. వెళ్ళిపోయిన తర్వాత క్లోజ్ చేసేయండి సరిపోతుంది. అప్పుడు స్టార్ట్ చేస్తే స్టార్ట్ అయిపోద్ది. ఓకే ఫ్రెండ్స్, ఒక సైడ్ నుంచి మనం ప్రాబ్లం చూసాం. ఇప్పుడు ఇంకో సైడ్ అంటే కరెంటు ప్లగ్. ఇప్పుడు ముందు ఇది కరెంట్ వస్తుందా లేదా అని చెక్ చేయండి. ప్లగ్ ఇప్పి చూద్దాం ప్రాబ్లం ఏంటనేది. ఓకే, ఫ్రెండ్స్ ప్లగ్. ఇప్పుడు దీనికి ప్రాబ్లం ఏమీ లేదు, మామూలుగా మీకు చూపిస్తాను అంతే. ఒకవేళ దీనికి ప్రాబ్లం ఉంటే కనుక ఇదంతా బ్లాక్గా మర్చిపెట్టేసి ఏంటంటే ఫైరింగ్ రాక ఇంజిన్ ఫైర్ అవ్వక ఫ్యూయల్ అనేది ఫైర్ అవ్వదు, ఇంజిన్ స్టార్ట్ అవ్వదు. ఒకవేళ మర్చిపెట్టేసి కానీ ఉంటే కనుక ఏం చేయాలి? ఇప్పుడు ఉంది కదండి ఇది, ఈ పిన్ దగ్గరికి మీరు ఈ పిన్ రెండు వేట్లకి మధ్యన ఏదైనా పెట్టి మొత్తం అన్ని గోకేయండి. మొత్తం చుట్టుపక్కల ఏం మసి లేకుండా మొత్తం చేసి నీట్గా పెట్రోల్తో కడిగేయండి. ఓపెన్ చేసి ట్యాంక్లో పెట్రోల్తో నీట్గా కడిగేయండి. చూడండి, ఇంకో విషయం ఏంటంటే దీని మధ్య గ్యాప్ అప్పుడు ఇంతే ఉండాలి, ఇంకెంతకన్నా ఎక్కువ ఉండకూడదు. ఇంతకన్నా కొంచెం తక్కువ ఉన్న పర్లేదు కానీ ఇంకా ఎక్కువ ఉండకూడదు. ఎక్కువ ఉండేది ఫైరింగ్ లైట్ అవుతుంది, ఇంజిన్ ఫైరింగ్ అనేది కొంచెం లైట్గా తీసుకుంటారు. మనం ఇది క్లోజ్ చేద్దాం. మళ్ళీ కార్బొరేటర్ ఎలా ఉన్నది యాస్టీజ్ అలాగే మనం దీన్ని బిగించేసుకుందాం. ఓకే ఫ్రెండ్స్, ఇంజిన్ స్టార్ట్ అవుతుందో లేదా అని అప్పుడు చూద్దాం. చేయవలసిన ఎక్కడైనా బైక్ స్టార్ట్ కాకపోతే మనం చేయవలసిన పని ఇది. ఇంకా ఇది దీనికన్నా ఇంకా మేజర్ కంప్లైంట్ ఏమన్నా వస్తే కంపల్సరీ మనకు మెకానిక్ సైడ్ పట్టుకెళ్ళవలసిందే. ఇది ఎవరికన్నా ఒకరికన్నా యూజ్ అవుతుందని నేను చేశాను. సరే ఫ్రెండ్, థ్యాంక్ యూ. సీ యూ నెక్స్ట్ టైం.